বাদে আল্লাহ হঅদে, আল্লাহ জাল্লা শানুহু ফরমাতন দে, ولو أرادوا الخروج لأعدوا له عدة ولكن كره الله انبعاثهم فثبطهم وقيل اقعدوا مع القاعدين. ইয়া, ইতারা যদি যাইবাল্লাই চাইতো, আঁই আল্লাহ ইতারার অন্তর ফিরাই দিতাম। কিয়া? উয়ারে চাইলি জ্বালা বিছানার মধ্যে, বুঝতেন সিচুয়েশন মধ্যে, এডে উয়ারে সমাধান নিয়ে না? হ্যাঁ? সমাধান ছিঁড়ে দেন। জ্বালা বিছানার মধ্যে যন ছিঁড়ি বেরি, ও জ্বালা বিছানাও না ছিল বাবা। হ্যাঁ? এটা কোন? একবারে বাছা গরু। এটা হলো ছিঁড়ে না? এটা আল্লাহ দিয়া, ইতারা যাইবাল্লাই চাইলেও আঁই ইতারারে দূরে দিয়ে দিই। কি বললে? যাতে এরে জ্বালা বিছানা খারাপ নয়। সুবহানাল্লাহ। আল্লাহ জাল্লা শানুহু ফরমাতন, لو خرجوا فيكم ما زادوكم إلا خبالا ولأوضعوا خلالكم يبغونكم الفتنة. ইয়া ইতারা তোরা সব দে, আঁর নবীর সাহাবী অল, ইতারা তোরা মারে লেভেলে তোরা সব দে, যদি যাইতো, ইতারা উগ্গো তোরা একজন হলে একজন লাগাই দিতো। হ্যাঁ, কি লাগাই দিতো? ইয়া ফেস লাগার না ন লাগার? এই যুগত তো লাগার না ন লাগার, হঅ না? আল্লাহ যদি হুজুর বুঝাই না, আশরাফুজ্জামানের বিরুদ্ধে হতে বুঝে দি, কেন হঅ? হুজুর, এই আমার বুঝতে দিয়ে কই। এই অসুবিধা অনেক আল্লাহ যদি আঁরে ডাইল কিন্তু বুঝেন তো, তো ওরা বাইরে গিয়ে, তারা সব আমরা বাইরে নই, তো কেন কিছু, ওরা ভিতরে দেখতো, তো ভিতরে থাকে, এই বলি, তাদের ভিতরে তো শান্তি দে, তো ভিতরে তো বইলে আলহামদুলিল্লাহ তো হন্নান, হয়তো বাবা, এই ইসলামর পুরা দিয়ে তো সাহায্য নাকি, সিদ্দিক আকবর হতে কি কথা? হঅদে উগ্গো বাদ দিয়ে, উগ্গো হুন্নো, হঅদে জাকাত নাই। কিয়া? আল্লাহ কইয়ে জাকাত রসুলরে দিবার লাই, যিবারে দিতো কই, ইবা নাই। যিবারে দিতো কই, ইবা নাই। অতএব আঁরাত্তু জাকাত আর দিয়ন হইচ্ছু ন। সিদ্দিক আকবর হঅদে এখন, হঅদে অনে খলিফাতুর রসুল, অনে রসুল পাকর খলিফা, হঅদে অনে খলিফা মানে কসলে? খলিফা মানে রসুল, একজনে উজু বানাই ন ফারে, ফানি তোয়াই ন ফারে, অথবা ফানি ফাইলেও ঠান্ডা, এই ব্যবহার গরি ন ফারে, ডাক্তারে মানা গরি দি, বেয়ারাম বাড়ি দি বুঝি, তো মানুষ কি নমাজ ন ফরিবো? বেউজু? কি দিব? কি দি? কি দি? কেন করে আপনি এই মেডিসিন, পাক মেডি। কি মেডি? পাক মেডি। ও, সাঈদান তাইয়্যিবান। যদি ফানি ফা ন যায়, তইলে পাক মাটি দি কি দিবা? তায়াম্মুম গরিবা। তইলে কি গইত্তে কইলাম দে, ফানি দি গোসল গরিলি, ফানি দি উজু বানাই যে কি গরিতে রে, এই পাক মাটি দি তায়াম্মুম গরিলো, এতিন গরিতে রে। এখন কি বুঝিলাম দে? ফানির খলিফা অইলদে মাটি, অজুর খলিফা অইলদে তায়াম্মুম। অজু গরি ন ফাইলে তায়াম্মুম গরো, ফানি ন ফাইলে পাক মাটি তোয়াই লও। বড় গরি হঅ না, সুবহানাল্লাহ। ইবার নাম খলিফা, যিবা উবে ন থাইলে, আসল ন থাইলে, এই নকল যিবা খলিফা, ইবারে দি হাম চলে দে, উবার হাম বেগ্গিন ইবা দি চলে দে, ইবার নাম খলিফা। তো তুই আবার আঁরে খলিফা হবি, আবার জাকাত রসুল গিয়ে হবি, খবরদার। আঁর রসুলে পাকর জামানত তুই কি উগ্গো ছল দিতি ছল, জাকাত আইস্যে দে, এই জাকাত উসুল গরিন্নে মানুষ ইবারে আনিবাল্লাই, ছল ইবা আনিবাল্লাই, গলার মধ্যে ডাইরেক্ট একটা রশি, ইয়ান দিতি দি কিয়ল্লাই, ধরি এনে লই যাইবাল্লাই সুবিধাল্লাই। আঁই আবু বকরে ঘোষণা গরি দিল, যদি হঅ তোঁয়ারা ছল ন দিয়ুম নি, রশি এন ন দিয়ুম, রশি এন লই তোঁয়ারা জিহাদ গইজ্জুম। বড় গরি হঅ, সুবহানাল্লাহ। ঠান্ডা গিয়ে না? গিয়ে দি? ফইল্লা ধাক্কা হত্তুন আইস্যে রে? ফইল্লা ধাক্কা গরত্তুন। ফারুক আজমর জমানাত ফইল্লা ধাক্কা গরত্তুন। ওসমান জুন্নুরাইনের বিরুদ্ধে ধাক্কা গরত্তুন। মাওলা আলী শেরে খোদার বিরুদ্ধে ধাক্কা গরত্তুন। গর্ব গর্ব, বার নয়, হইল্লা হইল্লা দাড়িওয়ালা, বড়িওয়ালা মানুষ উন, উন নাম খারেজি, উনে হযরতে মাওলা আলী শেরে খোদারে কাফের হই, মুশরিক হই, ফতোয়া দিয়ে বাইরে দিয়ে। আরে, সুজা হতা লর না? মওলা আলী শহীদ খোদারে কাফের বুলি ফতোয়া দিয়ে দে। হ্যাঁ? ইহুদি অলে না? খ্রিস্টান অলে না? হিন্দু অলে না? হারা? হ্যাঁ, খারেজি অলে, মুনাফেক অলে। আঁই আরজ গরিবাল্লা আইছিলাম রে, আঁর রসুলে হদ্দে আলী জান্নাতি, আঁর নবী হদ্দে আলী বেখন হইতে নন্নি, যিবারে আল্লায় মহব্বত গরে, রসুলেও মহব্বত গরে। বড় গরি বল, সুবহানাল্লাহ। সিদ্দিক আকবর আজকে সামনে ভাই, হযরতে মওলা আলী শহীদ খোদারে মুচকি মুচকি হাসের, হুজুর বয়স এক্কেনা বেশ কম আছে, হুজুর আঁই বুড়ো বয়স, হুজুর অল্প বয়স্ক, আঁর হনো বেয়াদবি নি, অনে আঁরে যিক্কুন দায় শুনতা। হদ্দে নয়, নয় ওয়া, আলী, আল্লাহর রসুলে তোঁয়ার সম্পর্কে এক্কান মর্যাদাপূর্ণ কথা হইয়ে দে, আঁত্তুন তোঁয়ারে দেকি খুশি লাইগ্যে। হুজুর কি হইয়ে দে? হদ্দে কালি বলে কিয়ামতর ময়দানত এই ফুলসিরাতর উঅরে তোঁয়ারে থিয়া গরাই দিবো, তুঁই যারে অনুমতি দিবা, যারে পারমিশন দিবা, যারে এজাজত দিবা, ইবা ফার অইত ফারিবো দে। আর যুন তোঁয়ার পারমিশন ছাড়া যুন যাইবো, উন বেগ্গুন ফরি যাইবোই, ইতারা আর ফার অইত ফাইত্তো ন। ও, অত্তর মর্যাদা আল্লাহর হাবিবে তোঁয়ারে দান গইজ্জে, ডঁর গরি হও, সুবহানাল্লাহ। এই মওলা আলী শহীদ খোদা হয়, হুজুর, অনরে দেকি আঁত্তুন খুশি লার, অনর ব্যাপারে আঁই এক্কান হতা হই দি, আল্লাহর যে নবী আঁরে হইয়ে, দারোয়ানি গরিবাল্লাই, রসুল ভাই আঁরে হইয়ে দে, আলী খিয়াল রাইবা, তোঁয়ারে তো দারোয়ান বানাই দিলাম, তোঁয়ারে তো আঁই সতর্কভাবে ফাহারাদার বানাই দিলাম, খবরদার খিয়াল রাইক্কো, যার অন্তরর ভিতরে আঁর আবু বকরর ব্যাপারে বেয়াদবি আছে, আঁর আবু বকররে যারা দেইন ন ফারে, ইতারারে এজাজত ন দিবা। বড় গরি হও, সুবহানাল্লাহ। অন্তরর ভিতরে তৈরি আল্লাহর নবী হযরতে মওলা আলী শহীদ খোদারে এন ভাবে জ্ঞান দিয়ে দে, এন এলম দিয়ে দে, দিয়ে তারাই উদ্দি কিতাবত্তুন চাই চাই নয়, ভিতরর অন্তর কি দিয়ে হচ্ছে রে, ডঁর গরি হও, সুবহানাল্লাহ। হ্যাঁ, এন্ডিল্লা মওলা আলী শহীদ খোদারে কাফের ফতোয়া দি, মুশরিক ফতোয়া দি, আব্দুর রহমান বিন মুলজেম খারেজি অলর একজন, ইতে আলীরে শহীদ গরি দিয়ে দে, কি বলে? আলীরে মারিলি বেহেশতর রাস্তা একবারে গুড়গুড় গুড়গুড় গরি দিয়ে, গড়গড়াই দিয়ে, এমনি করে বেহেশত, কারে মারিলি? ইহুদি নে? না। নয় বনা। এখন তো আল্লাহ রাসূল তৈ চারগো খলিফা, ইতারার জমানার মধ্যে যারা অঘটন ঘটছে, কার দ্বারা? মুনাফিকর দ্বারা। ইয়ার ফরদি কারবালার জমিনত জিয়ান ঘটছে, কার দ্বারা? মুনাফিকর দ্বারা। মোহতারাম হাজিরিনে কেরাম, বর্তমান যুগেও জানো তো, আঁই উগ্গো বই বাইর গইজ্যুম, আর উগ্গো বই বাইর গরি দিন না, হুজুরর কদমত বইলাম, উগ্গো তো বাইর অইবো ইনশাআল্লাহ, এই 12 রবিউল আউয়াল শরীফর আগে দিন বাইর অইবো, নাম বিবেকের দুয়ারে হানি আঘাত, এডে আল্লাহ যদি ওয়ার রাইলি, উগ্গো এক্কান অস্ত্র হইবেন, আর উগ্গো বাইর গরি দিবেন না, ইবার নাম দি বর্ণচোরাদের কর্ণকুহরে। বর্ণচোরা। উনে যেদুক্কুন বই লেইক্কে, যদুন বই লেইক্কে, বেগ্গুন চুরি দি। ইনশাআল্লাহ, বই বাইর অইলে ফাইবেন। যা লেইক্কে, হ্যাঁ, যা লেইক্কে, যেদুক্কুন দলিল দি, বেগ্গুন চুরি অইয়ে দে। এক্কানও সঠিক সঠিক ব্যাখ্যা এক্কানও ন গরে। আঁই চিন্তা গইল্লাম যে কিরে, ইতারা কি ফরি? আল্লাহ, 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 এন কেন হতা, এন কেন হতা, এক্কান হতা ওই যদিও বা দুনিয়া হতা লই মানুষ দুনিয়া করে, এমনি ঈশ্বরচন্দ্র বিদ্যাসাগর বলে বউত বড় জ্ঞানী আছিল। এখন ইরা মাইনষে কয়, আরে, এই মাইনষে এত বড় জ্ঞানী, ইবার বাপ কত জ্ঞানী? কইতে পারি, এক্কানা তান বাপরে তাইলে মনে হয়, ইবার বাপ তো আসলে মূর্খ মিথ্যে মানুষ, লেখাপড়া ন জানে। কেন ওই ভিতরে ফাইতে স্যার, তো বাপরে আইনে এরা, বাপরে আইনে রে, ইতারা কেন সাইকেল লাই, এই সময় তো বাপরে শিখে দি, আব্বা জান, অন্য হনো কথা ন কইয়ুন, অনে ভগবান কৃষ্ণ রাম, ভগবান কৃষ্ণ রাম, ভগবান কৃষ্ণ রাম, ভগবান কৃষ্ণ রাম। এই যে শুধু জবাব চাইলেন। তুই বেশি, আমার সামনে যে কথাই ফরি দি, ভগবান কৃষ্ণ রাম বেগ্গিন ফরি দি, শব্দ গহর বখর, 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 বখর। তুই ভিতরে হলো মা, আঁরার ঈশ্বরচন্দ্র বিদ্যাসাগরর বাপে শব্দ গতি ফল নিবে, কি বখর, বখর, বখর। তুই, হ্যাঁ? তুই বিদ্যাসাগরে হদ্দে না, ও আঁর আব্বা হদ্দে, ভগবানর ভ, কৃষ্ণর ক, রামর র। কি ওরে তোর জবাব দে, আঁর আব্বা। আরে মা, এন্ডিল্লা সত্তর বিদ্যাসাগর দিলে ভালো বড়। বাপ ছেড়ে দিলে বউ? এমনি দে, যখন তিনো দেবতার নাম একবারে পাত্থর, পাত্থর। চিনতে পারলেন না, এত বিশাল মাদ্রাসা, এত ফতোয়া ফতোয়া যারা দিবি, এই না, এখান পয়সা আসছে না ওগুলা, যেটা মাথায় না না। ইংরেজি ওগুলা, এত ফতোয়া হত উচ্চ মানের নয়, বহুত উচ্চ মানের ফতোয়া। ও মারে মা, যা বললাম, ভরি দিলাম রে, পাত্থর, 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 তারা কিন্তু নেই। আর জিন্দেগি এটি মিছা কথা হয় না। তো মিছা কথা আঁই হয় না কা হইলাম, তো আল্লাহ আঁরে হইতে দেরি, ওরা তো হইব না, ইতারা মিছা কথা হন না, তো ইতারা নসিব, ইতারা দেখি নি। বুঝছো না? ইতারা নসিব, ইতারা দেখি নি, এটা মিছা কথা, ইতারা তো হনেই বলিব। মিছা কথা যারা হাছা কথা হন না, ইতারা হন তো গেইয়ে, কিয়া? যে এই কথা না, কথা শেষ। ভালা গরি লক্ষ্য গরিবেন, বর্তমানে মুনাফেক অলরে কেনে গরি জানন, যেহেতু ইতারা হদ্দে کذب امکان ہے خدا کے واسطے تم مان لو۔ کذب امکان، এমকান মানি সম্ভব। এমকান, আল্লাহর লাই বুলি কিজিব, মিছা কথা হন্নান সম্ভব, হয় না? সম্ভব। তো একবারে 2 মিনিটর লাই এক্কেনা কিতাবি ভাষায় কথা বুঝিবার চেষ্টা গরন। কিতাবি ভাষায় এমকান, হয় না কি? বাবা, কি? এমকান। মন্তেকর ভাষায় এমকানর বিপরীত অইলদে ওয়াজিব। এমকানর বিপরীত ওয়াজিব। ওয়াজিব। আল্লাহ কি? ওয়াজিব হঅ না। আল্লাহ কি? ওয়াজিবুল উজুদ। আঁরা কি? মুমকিনুল উজুদ। আঁরা মুমকিন, আল্লাহ ওয়াজিব। তার মানে আল্লাহ আছিল, আছে, থাইবো। যিবার অস্তিত্ব কোনোদিন বিলীন অইতো ন। মাতো না, যিবার অস্তিত্ব, ইবারে হয় দে ওয়াজিব। আর আঁরা অইলাম যে এমকান, আঁরা ন আছিলাম। খুব কে চায় চায়, ন আছিলাম, আছি। থাকিম না? থাকিম না? থাকিম হইলেও পারিম না? ইবলিসে হদ্দে আঁই কিয়ামত পর্যন্ত হায়াত দে, আল্লাহ হদ্দে দিলাম। তুই কিয়ামত পর্যন্ত হায়াত দিয়ে মানি তোর মউত ন অইবো? বুঝছো? কিন্তু যদি লম্বা হায়াত তো অইয়ে রি, কিন্তু মউতর দিন আছে না নাই? জি, জি, চিরস্থায়ী কেউ ন। এখন আল্লাহ আর আল্লাহ ছিলাম দে, আল্লাহ ছাড়া বেগ্গিন মুমকিন, আল্লাহ অইলদে ওয়াজিব। তুই ইতারা মিছা কথার ব্যাপারে এমকান শব্দ আল্লাহরে দিবে রে। এমকান শব্দ ইবা হারে দি? আল্লাহরে। ইতারা দি, আঁরা দি। হ্যাঁ, ইতারা হদ্দে আল্লাহর লাই মিছা কথা এমকান। তো এমকান দে তো আল্লাহরে দি। তার মানে আল্লাহর কথা ইয়ান মিছা কথা হইতে পারে? হঅ না, ন হইতে পারে। ইয়ার নাম এমকান। হইতে পারে, ন হইতে পারে। দোনার সমানে সমান এরি। ইয়ার নাম কি? এমকান। তো আল্লাহরে সিফত একখান দিবে রে, ইয়ান তো আর তারাত্তুন পাই না পারে। সিফত গুণ, যেই গুণগান তারা হারে দি, আল্লাহরে দি, তারাত্তুন ইয়ান চাইতে পারিবো না? ইয়ান চাইতে পারিবো। ইতারাত্তুন এখন হন্নান রাহন গরিবো তো হন্নান? ওয়াজিব। কি বাবা, হঅ না? এমকান ইতারা হারে দি? আল্লাহরে। এমকানর ডাগো দি আরেকটা দিবে কি? ওয়াজিব। তাহলে ওয়াজিব আর আল্লাহরে দিতে তুলো কিজিবর ব্যাপারে, মিছা কথার ব্যাপারে আল্লাহরে ইতারা এমকান দিয়ে রি। এখন মিছা কথার ব্যাপারে ওয়াজিব তারা আল্লাহরে রাখি। কারণ যদি তারা এই এমকানি যদি তারাও রাখে, শিরিক অইবো। না মাতো না, হঅ না। তারা তো আল্লাহ অইন্য অই যিবো। যেত্তে অইন্য অই যিবো, তইলে তারা এমকানর কথা রাইখতো ন। আঁরাও মিছা কথা হইলেও হইত পারি, ন হইলেও ন হইত পারি। না, না, ইয়ান অইতো ন। ইয়ান তোঁয়ারা খোদারে দিবে রে। ইয়ান তো খোদারে দিবে রে। আল্লাহর লাই এমকান, তোঁয়ারার লাই ওয়াজিব। তার মানে আল্লাহ হইলেও হইত পারে, ন হইলেও ন হইত পারে। কিন্তু তোঁয়ারার লাই ওয়াজিব। তোঁয়ারা মিছা কথা ছাড়া তোঁয়ারার হওয়ালে আর কিছু দুঃখ নেই। ইয়ান চিন্তা গরিলাম যে, যার কথা হই বেগ্গিন কি? বেগ্গিন মিছা। একখান দলিল যদি সত্য অইতো, আঁই বড় বড় খুশি অইতাম। একখান দলিল, একখান দলিল। যা দি, যা লিখি, ঘুরে গেলা বই লিখি, একখান দলিল যদি সত্য অইতো। তইলে কেন খুশি তোমার, এত এত হুজুর, এত এত বিরাট বিল্ডিংওয়ালা মাদ্রাসার হুজুর। ইতারা এই হতা তো সুন্দর হইয়ে দে। এক্কানও এক্কানও আশা দলিল ন দে, বেগ্গিন মিছা। এটি কি মিছা কথা? আঁই চিন্তা গইল্লাম নয়। ইতারা তো মিছা ছাড়া আশা কিচ্ছু ন দে। ন ফারিবো দে। হইতো চাইলেও কিচ্ছু ন দে। কিয়া, যেহেতু ইতারা ওয়াজিব ফাল্লি দিল্লা রাজি। মোহতারাম হাজিরিন কেরাম, সাবধান থাকা ফরিবো। কার ব্যাপারে? মুনাফেকর ব্যাপারে। মুনাফেক দেখতে সুন্দর। মুনাফেক দেখতে সুন্দর। মুনাফেকর কথাবার্তা সুন্দর, মিষ্টি কথা। আঁই হই দে ন, হনে হদ্দে? আল্লাহ, সূরা মুনাফিকুন। পারা নম্বর 28, পৃষ্ঠা নম্বর 14। আল্লাহ হদ্দে ইতারারে দেখতে লাগে তো খুব সুন্দর। وإذا رأيتهم تعجبك أجسامهم। ইতারারে দেখতে লাগে তো খুব সুন্দর। ইতারার বডি স্ট্রাকচার এত সুন্দর লাগে তো তোর অভিভূত অই যাইবো গই। وإن يقولوا تسمع لقولهم। ইতারা যেত্তে কথা হদ্দে, ওরে এত সুন্দর কথা। এত সুন্দর কথা এন হইবো তোঁয়ারা। অর্থাৎ কথাও সুন্দর অইবো, দেখতেও সুন্দর লাইবো, কিন্তু মনে রাইখা, ইতারা অইলদে كأنهم خشب مسندة, ফুলিবারে এই সিট দিলি, তুমি দিতে পারলো, কিয়া? তাজা দেই। হ্যাঁ, কি দেই? ইবা তাজা। এ কথা হইলে ইবারে যদি রক্তি এ কথা চিপ দে কি বাইরিবো? এত রস বাইরিবো, ফানি বাইরিবো। আল্লাহ বলে, ফানি বাইরিবো। كأنهم خشب مسندة, এমনি ফুয়ানা গরি দিল। মুনাফেকত্তুন সাবধান থাকা ফরিবো না? যুগে যুগে ইসলামর, বাস্তবে ইসলামর ক্ষতি কারা গইজ্জে? মুনাফেক অল। আল্লাহ আঁরারে হেফাজত গরক। আমিন। সুন্নি মুসলমানল্লাই এত এত বিরাট এক্কান মুসিবতর সময় হয়তো ন যায়, হ্যাঁ, এক্কান মুসিবত চলে। সুন্নি অল, সুন্নি মুসলমানর অস্তিত্ব রক্ষা গরন তার প্রশ্ন আই গিয়ে। কারণ আঁরা সুন্নি অলরে বুঝাই ন ফারি। এতে বুঝার পরে কি? ন বুঝের কিয়া? যেহেতু ইতারা হদ্দে না, ইতারা দেখতে সুন্দর। আঁই বলি তো আল্লাহ হদ্দে ইতারা দেখতে কি? সুন্দর, ইতারা দেখতে সুন্দর লাগে। ইয়ান আঁর খোদায় হই। আঁর নবী ইতারা সুন্দর করি হই, আঁর রসুল পাকে হদ্দে, ইতারা যেত্তে নামাজ ফরিবো, تحقرون صلاتكم مع صلاتهم। ইতারার নমাজ দেইলে তো তুই মনে অইবো তোর নমাজ কিছু নয়, ইতারার নমাজ না সুন্দর। وصيامكم مع صيامهم। ইতারা রোজা রাখের দিন দেইলে তুই হবি যে আঁই রোজা রাখতে দিন তুই কিছু নয়, ইতারা সুন্দর করি রোজা রাখের দিন। وعملكم مع عملهم। ইতারার আমল ইন দেইলে তুই মনে গরিবি যে তোর আমল ইন কিচ্ছু নয়, ইতারার প্রত্যেকটা আমল এত সুন্দর অইবো। কিন্তু আল্লাহর হাবিবে হদ্দে, يمرقون من الدين كما يمرق السهم من الرمية। এত সুন্দর গরি আমল গরনর ফরদিও ইতারা দ্বীন ধর্মত্তুন বউত দূরে থাইবো। ইতারা কোরআন ফরিবো, يتلون القرآن هم يقرؤون القرآن। কোরআন তেলাওয়াত গরিবো তো বড় সুন্দর গরি, একবারে টান টুন দি, কিন্তু لا يجاوز حناجرهم, এই গলার ইয়েত্তুন নিচে মিক্কে ন যাইবো। হড়ে ন যাইবো, হঅ না। নিচের মিক্কে ন যাইবো। কিয়া নিচের মিক্কে ন যার? তইলে নিচের মিক্কে যাইবার লাই, এই বাত্তি বলর ভিতরে কারেন্ট যাইবার লাই, বলর ভিতরে জিনিস আছে যে, ইবা ফিউজ অইলে যাইবো না ভিতরে? কারেন্ট লাইন কি আছে? কারেন্ট আছে। কারেন্ট মধ্যে কি আছে? কারেন্ট আছে। বল দিবা লাগে, ইবা ন জ্বলে। কারণ ওই জন্য হতা বাদ দেও না, ফিউজ বল দেই। কি বল দেই? ইরে, ইবার ভিতরে ঢুকে, ইবার ভিতরে ন ঢুকে, অত ন ঢুকে যেহেতু, ইরে ফিউজ বল। ইয়া আঁর খোদা হদ্দে, আঁর রসুলে পাকে হদ্দে, এতিক্কিনের ফরদিও, কোরআনর নুরি ইতারা এডে যার কারণে এডে বাত্তি ন জ্বলিবো, বাত্তি যেত্তে ন জ্বলিবো, পদে পদে বুঝতে। আল্লাহ বুঝিবার তৌফিক দেউক, আমিন। আল্লাহ বর্তমান এই যুগ সন্ধিক্ষণে মুনাফিক অলরে চিহ্নিত গরি, মুনাফিক অলর হাতত্তুন আল্লাহ আহলে সুন্নাত ওয়াল জামাতর মুসলমান অলরে, আলেম অলরে আল্লাহ হেফাজত গরক। আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته. আর একখানা দোয়া গরিবেন, হুজুর দোয়া গরিবেন।